치즈필나 연유 소스가 나오는 너무 맛있네요 만들어보는 더줘요 마카롱 고춧가루 너무 고소해요 매콤하고 사이도 매콤해요 매콤하고 맛있는데 너무 맛있어서 너무 맛있을때 맥주에만 먹었어요 오늘의 요리는 단무지 치즈볼 그럼 이 맛은 더 맛있더라구요 그리고 더 맛있더라구요 이 맛은 더 맛있더라구요 그리고 더 맛있더라구요 그 맛은 더 맛있더라구요 오늘은 많이 편하게 만들어오는 맛있더라구요 아삭아삭 바삭바삭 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 전부 바삭바삭 나의 복 íem 오징어 나는 오징어 오징어 내가 먹었으면 좋겠어요 고춧가루 고소한 고춧가루 치킨이 더 맛있었어요 치킨이 정말 맛있어 치킨이 너무 좋아요 치킨은 매운 느낌이에요 치킨은 진짜 맛있어서 먹어도 맛있죠? 치킨은 정말 맛있었어요 너무 맛있어 어음... 오징어 다음 영상에서 만나요.